아, 마인크래프트 탈출 맵 하얀 미술관 밝기시야 짧게. 여기가 짧게고요. 시야도 짧게. 제 폰도 좀 어둡게 할게요. 너무 밝은. 이 정도? 공포라고 가로에 적혀 있더라고요. 아무 블럭이나 부수지 않기. 여긴 어디지? 일단 길을 따라가자. 보인다. 가보자. 저 건물에 있는 사람에게 길을 물어보자. 뭔가 느낌이 안 좋다. 아닐 거야. 기분 탓일 거야. 다 왔다. 미술관. 들어가자. 미술관 책분이 없네. 어이씨. 뭔가 있을 것 같은데. 없네. 아, 저쪽으로 가시다. 아, 저기요, 죄송한데 길 좀 물어볼 수 있나요? 아, 저쪽으로 가시다 보면 있을 거예요. 뭐가 있다는 거지? 이 미술관 어디가에 있다니 찾아보자. 안 보여. 잠깐만, 너무 안 보인다. 나도 무서워. 빨간 꽃이다. 마치 물들여 진 것 같다. 여긴 빨간 꽃인데. 하얀 꽃이네. 출입 금지. 출입 금지? 왠지 가고 싶다. 그냥 가보자. 아, 무서워. 글이 안 보여. 이곳을 빨리 나가야 돼. 아! 어디로 가야 되지? 아이씨. 몰아서 여기로 가볼까? 제 길! 또 갈림길이야. 여기도 스토리. 여기도. 머리가 아파. 그리고 난 기절했다. 눈을 떠보니 자, 게임을 시작하지. 난 여기 있는 것들을 모두 상대해야 됨. 응? 난 할게. 에? 아, 진짜. 나 저기 갈래. 우리 이거 다 일단 읽어볼게요. 필사적으로 도망쳐. 그 미소가 빠져나왔다. 다행히 난 집으로 돌아왔다. 그런데 지금 내 뒤에서 숨소리가 들린다.
뭔가 시야 구석에 반짝이는 게 보인다. 무단 배포 수정 금지. 배드엔딩 제작 민트 사탕. 난 미술관을 탈출했다. 그리고 집에 돌아와 행복하게 살았다. 그 미술관은 경찰의 조사를 받게 되었다. 참 다행이다. 네, 뒤에 건 떴고요. 아, 네, 거꾸로 가고 있어. 오, 너무 짧아. 단편이야. 전부던 힘까지 다해 미술관을 벗어났다. 난 집에 도착했지만 그때의 충격으로 영영 말을 못하게 되었다. 노말엔디. 와, 짱이네. 네, 저는 히든 엔딩을 맞이하게 되었습니다. 와! 네, 단편이었고요. 단편이네요. 밝기는 최대, 시야 최대. 어머, 뒷모습을 보여주더니. 네, 저는 이제 이거는 무편집 영상으로 가겠습니다. 바이바이. 야.